รดน้ำดำหัวขอพรจากผู้สูงอายุ ของประเพณีภาคอีสานเนาะค่ะเนาะ บ้านแสงสว่าง ตำบลแสงสว่าง อำเภอหนองแสง จังหวัดอุดรธานี อยู่บ้านเกิดเมืองนอนของป้าเดือนเองเด้อค่ะเด้อ ป้าเดือนอยู่ในตลาดเทศบาลบ้านแสงสว่างเนาะค่ะเนาะ รดน้ำดำหัว ระวังเข้าหูนะคะ ระวังโดนหูโดนตานะคะ ก็ต้องไป เออ สุขภาพแข็งแรงเด้อ ร่ำรวย เย็นเย็น บ่ทันแล้ว กินนั่งซะก่อน ข้าวบ่ทันแล้ว เอาใส่หยัง อันนี้ตลาดนัดบ้านโคกกลางเด้อค่ะเด้อ เป็นตลาดสด ไปร่วมกันที่โรงเรียนบ้านแสงสว่างนะคะ ขอบคุณค่ะ อันนี้เป็นตลาดสดของเทศบาลบ้านป่าเดือนเด้อค่ะเด้อ เวลาคนมาซื้อของ มื้อนี้เพิ่นมาจัดงานดำหัวผู้เฒ่า ประเพณีสงกรานต์อีสานบ้านเฮาเนาะค่ะเนาะ เพิ่นกำลังแยกย้ายกันกลับ ป่าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ อยู่รอดปลอดภัยเบิดทุกคน อยู่ดีสบาย ความเจ็บอย่าได้ ความไข้อย่ามี เดี๋ยว ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกคอมเมนต์ เอาไว้ติดตามคลิปหน้า คลิปนี้เอาไว้ส่ำนี้ก่อน เพิ่นพากันแยกย้ายกลับบ้านแล้ว ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ไว้ติดตามคลิปหน้า สวัสดีค่ะ โชคดีปีใหม่สงกรานต์ไทย สวัสดีค่ะ